हाय एवरीवन हार्टी वेलकम टू अवर चैनल इंतक मुंदु वीडियो लो मनं लग्रांजेस मीन वैल्यू थ्योरम चूसामो दानि मीद ओक प्रॉब्लम चूसामो ई वीडियो लो लग्रांजेस मीन वैल्यू थ्योरम मीद चाला इंपॉर्टेंट अप्लिकेशन उंदी ई प्रॉब्लम चाला चाला इंपॉर्टेंट जाग्रत्तगा विनंडी ओकेना ओकसारि स्टेटमेंट चूद्दाम चूडंडी इफ 0 इज लेस देन ए इज लेस देन बी less than 1 then prove that b minus a by 1 plus b square less than tan inverse of b minus tan inverse of a less than b minus a by 1 plus a square okay nandi ikkada a b lo entundi a b are any two real numbers which lies between 0 and 1 aithe deenu prove cheyandi ani adugutunnaru so ilanti expression ni inequalities antaru okay nandi oka equation lo kanaka ओके एक्सप्रेशन लो कनक इज इक्वल टू उंटे वाटिनी इक्वेशन्स अंटाम बट लेस देन उन्ना ग्रेटर देन उन्ना आ एक्सप्रेशन मोत्तान्नि इनइक्वालिटी अंटारु इनइक्वालिटी सो इलांटि इनइक्वालिटीस नि प्रूव चेयडानिकि मोस्टली लग्रांजेस मीन वैल्यू थ्योरम वाडतां वाट प्रॉब्लम स्टेटमेंट लो बाय यूजिंग लग्रांजेस मीन वैल्यू थ्योरम अनि एग्जाम्स लो मेंशन चेयोच्चु मेंशन चेयकपोवच्चु अयिना सरे इलांटि इनइक्वालिटीज नी लग्रांजेस मीन वैल्यू थ्योरम नुंचे प्रूव चेस्तामो जाग्रत्तगा गुर्तुपेट्टुकोंडि सो इदि प्रूव चेसिन तर्वात हेंस डेड्यूस दट अनि चेप्पि ओक टू डिडक्शन्स इस्तुन्नाडु ई टू डिडक्शन्स कूडा चिवर्लो दीनि नुंचि प्रूव चेयालि फस्ट इदि प्रूव चेसुकुंटे दीनि नुंचि ई रेंडु वाल्यूस प्रूव चेस्तामो चूडंडि इदि कूडा इनइक्वालिटीज सो मी अंदरिकी तेलिसिंदे लग्रांजेस मीन वैल्यू थ्योरम स्टेटमेंट एं चेप्तुंदि ఆల్రెడీ ఇంతకు ముందు వీడియోలో చూసాము సపోజ్ f(x) ఇస్ ఏ ఫంక్షన్ డిఫైన్డ్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a కామా b సచ్ దట్ f(x) సటిస్ఫైస్ టు కండిషన్స్ వాట్ ఆర్ దే ఫస్ట్ వన్ ఇస్ f(x) ఇస్ కంటిన్యూస్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a కామా b f(x) ఇస్ డెరివబుల్ ఆన్ ఓపెన్ ఇంటర్వెల్ a కామా b అవర్ ఫంక్షన్ f(x) సటిస్ఫైస్ దిస్ బోత్ కండిషన్స్ దెన్ అకార్డింగ్ టు ద లాగ్రాంజెస్ మీన్ వాల్యూ థియరం దేర్ ఎగ్జిస్ట్ ఎట్ లీస్ట్ వన్ రియల్ నంబర్ c బిలాంగ్స్ టు ఓపెన్ ఇంటర్వెల్ a comma b such that f dash of c is equal to f of b minus f of a by b minus a already entaku mundu video lo cheptunnamo jagrataga gurtu pettukondi lagrange's mean value theorem lo f dash of c formula enti f of b minus f of a by b minus a adi baaga gurtu pettukovali ade rolls theorem lo aithe three conditions untayi f dash of c value zero avutundi okay nandi asalu lagrange's mean value theorem vaadukoni inequality prove cheyalante అసలు మన దగ్గర f of x అనే ఫంక్షన్ ఉండాలి x లో ఒక ఫంక్షన్ ఉండాలి కదా x లో ఫంక్షన్ ఉంటేనే ఆ ఫంక్షన్ కి లాగ్రాంజెస్ మీన్ వాల్యూ థియరం అప్లై చేయడానికి అవకాశం ఉంటది ఇక్కడ ఏమీ లేదు మన దగ్గర ఊరికనే ఈ స్టేట్మెంట్ ప్రూవ్ చేయండి అని అడిగాడు వాడు సో దీని కోసం ఫంక్షన్ ని మనమే డిఫైన్ చేసుకోవాలి మనమే తీసుకోవాల్సి ఉంటుంది ఇక్కడ f of x ని ఎలా తీసుకుంటానంటే వాడు ఇచ్చినటువంటి వాడు ప్రూవ్ చేయమన్నటువంటి ఇనిక్వాలిటీ లో మిడిల్ టర్మ్ జాగ్రత్తగా అబ్జర్వ్ చేయండి ఇది tan ఇన్వర్స్ లో ఉంది అది tan ఇన్వర్స్ లో ఉంది కాబట్టి f(x) గా నేను tan ఇన్వర్స్ x తీసుకుంటాను ఓకేనండి f(x) గా f(x) ని tan ఇన్వర్స్ x గా తీసుకుంటాను ఇంటర్వెల్ ఏం తీసుకుంటాను డిఫైన్ మనకి ఇంటర్వెల్ కూడా కావాలి డిఫైన్డ్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b ఓకేనా ఇక్కడ ఫస్ట్ ఎండ్ పాయింట్ కంటే కూడా సెకండ్ ఎండ్ పాయింట్ పెద్దగా ఉండాలి వాడు ఇచ్చాడు ఇక్కడ a is less than b అని అందుకని క్లోజ్డ్ ఇంటర్వెల్ a, b మనం తీసుకోవచ్చు ఎందుకని క్లోజ్డ్ ఇంటర్వెల్ a, b ని తీసుకుంటున్నాను వాడు ప్రూవ్ చేయమన్నటువంటి ఇనిక్వాలిటీ a, b లో ఉంది కదా అందుకని ఇంటర్వెల్ a, b గా తీసుకుంటున్నాను అన్నమాట సో ఇప్పుడు ఈ ఫంక్షన్ లాగ్రాంజెస్ మీన్ వాల్యూ థియరం యొక్క టూ కండిషన్స్ ని సాటిస్ఫై చేస్తుందో లేదో చెక్ చేద్దాం కొంచెం ఓపిక్ గా వినండి చాలా ఈజీగా ఉంటుంది ఇది సో ఫస్ట్ కండిషన్ ఇక్కడ tan ఇన్వర్స్ x కి లో ఈ tan ఇన్వర్స్ ఆఫ్ x అనే ఫంక్షన్ లో x ప్లస్ లో ఏ వాల్యూ పెట్టినా సరే ఇన్ఫైనైట్ రాదు a కి b కి a b లకు ఉన్నాయి 0 టు 1 మధ్యలో ఉన్నాయి సో 0 నుంచి 1 లోపు నువ్వు ఏ వాల్యూస్ అని ఇచ్చినా సరే tan ఇన్వర్స్ అయితే ఇన్ఫినిటీ రాదు కాబట్టి డైరెక్ట్ గా క్లియర్లీ tan ఇన్వర్స్ x నెవర్ బికమ్స్ టు ఇన్ఫైనైట్ బిట్వీన్ 0 అండ్ 1 0 కి 1 కి మధ్యలో ఎక్కడ ఇన్ఫైనైట్ అవ్వదు కాబట్టి క్లోజ్డ్ ఇంటర్వెల్ ab మధ్యలో కూడా ఇన్ఫైనైట్ రాదు
కాబట్టి f(x) tan inverse x is continuous అని రాసేసుకోవచ్చు is continuous on closed interval ab సో లాగ్రాంజెస్ మీన్ వాల్యూ థియరం యొక్క ఫస్ట్ కండిషన్ కంప్లీట్ అయిపోయింది అట్లాగే సెకండ్ చూడండి నాను ఒక్కోసారి వాడు ప్రాబ్లం స్టేట్మెంట్ లో అప్లై లాగ్రాంజెస్ అని ఇచ్చేస్తాడు అప్పుడు నువ్వు కంటిన్యూస్ డెరివేబిలిటీ చూపించు ప్రూవ్ చేయకపోయినా పర్వాలేదు బట్ ఇక్కడ వాడు లాగ్రాంజెస్ వాడండి అని మెన్షన్ చేయలేదు కాబట్టి నేను చెక్ చేసుకుంటున్నాను అన్నమాట కండిషన్స్ ఒక్కోసారి బై అప్లై అని ఇచ్చేస్తారు అప్పుడు డైరెక్ట్ గా చేసుకోవచ్చు ఏం కాదు సో డిఫరెన్షియబుల్ అవుతుందో లేదో చెక్ చేయాలంటే ఫంక్షన్ కి డెరివేటివ్ చేయాలి ఆల్రెడీ మీకు ఇంటర్మీడియట్ నాలెడ్జ్ లో తెలుసు tan x కి డెరివేటివ్ 1 by 1 plus x square నేను ఆల్రెడీ చెప్పాను డెరివేటివ్ ఫార్ములాస్ ఇంటిగ్రేషన్ ఫార్ములాస్ బాగా రావాలి ఇంజనీరింగ్ స్టూడెంట్స్ కి ఓకేనా సో ఫర్ ఆల్ x బిలాంగ్స్ టు ఓపెన్ ఇంటర్వెల్ a b ఓకేనండి ఇక్కడ మీరు x ప్లేస్ లో ఏ వాల్యూ పెట్టినా సరే పొరపాటున కూడా డినామినేటర్ 0 రాదు కాబట్టి ఇది ఇన్ఫైనైట్ అవ్వదు So clearly, this value does not become infinite on open interval a comma b. That implies f of x is derivable on open interval. ఏ కామంది అని రాసేసుకోవచ్చు ఓకేనండి సో కంటిన్యూటీ అయింది కంటిన్యూస్ కండిషన్ సాటిస్ఫై అయింది డెరివేబుల్ కండిషన్ కూడా సాటిస్ఫై అయింది కాబట్టి లాగ్రాంజెస్ మీన్ వాల్యూ థియరం ని మనం అప్లై చేసుకోవచ్చు దేర్ఫోర్ అయితే గుర్తుపెట్టుకోండి చాలా మంది ఈ కండిషన్స్ వెరిఫై చేయరు డైరెక్ట్ గా f(x) తీసుకుంటారు ఇంటర్వెల్ తీసుకుంటారు డెరివేటివ్ చేసేసుకొని f'c ఫార్ములా రాసేస్తున్నారు ఇంకా వాళ్ళ ఇష్టం అది కొంచెం మార్కులు తగ్గే అవకాశం అయితే ఉన్నది కొంతమంది డైరెక్ట్గా చేస్తున్నారు మీరు ఇదంతా రాయలేను అంటే మీరు కూడా అలాగే చేయొచ్చు ఇక వన్ ఆర్ టూ మార్క్స్ తగ్గుతాయి అది ఓకేనండి సో దెర్ఫోర్ f(x) సాటిస్ఫైస్ ఆల్ టూ కండిషన్స్ ఆఫ్ లాగ్రాంజెస్ మీన్ వాల్యూ థియరం సో నాకు స్పేస్ ఎక్కువ లేకపోవటం వలన నేను ఎల్ఎంవీటీ అని రాస్తున్నాను దయచేసి మీరు ఎగ్జామ్స్ లో రాయొద్దు లాగ్రాంజెస్ మీన్ వాల్యూ థియరం అని రాసుకుంటే బాగుంటుంది సో దెర్ఫోర్ బై లాగ్రాంజెస్ మీన్ వాల్యూ థియరం వాట్ హ్యాపెండ్ దేర్ ఎగ్జిస్ట్ సింబల్ లేదంటే స్పెల్లింగ్ రాసుకోండి అట్లీస్ట్ వన్ వాల్యూ ఆఫ్ సి బిలాంగ్స్ టు ఓపెన్ ఇంటర్వెల్ ఏ కామా బి సచ్ దట్ ఎలా ఉంటుంది సి అనే నెంబర్ ఎలా ఉంటుందండి ఎఫ్ డాష్ ఆఫ్ సి ఇస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ బై బి మైనస్ ఏ అయ్యేటట్లుగా సి వాల్యూ ఖచ్చితంగా ఇంటర్వెల్ లో ఉంటుంది సో లాగ్రాంజెస్ మీన్ వాల్యూ థియరం అప్లై చేసేసుకున్నాం ఇక్కడేమి మనం సి వాల్యూ కనుక్కోవాల్సిన అవసరం లేదు సి వాల్యూ కనుక్కోవడానికి ఇక్కడ వెరిఫై లాగ్రాంజెస్ మీన్ వాల్యూ థియరం అని అడగలేదు కాబట్టి సి వాల్యూ కనుక్కోవాల్సిన అవసరం లేదు డైరెక్ట్గా ఈక్వేషన్ వాడేసుకుంటాము మనకి ఎక్కడ కావాలంటే అక్కడ ఎఫ్ డాష్ ఆఫ్ సి వాల్యూ వాడేసుకుంటాము ఎఫ్ డాష్ ఆఫ్ సి అంటే ఏంటండి మీరు మనం తీసుకున్నటువంటి ఫంక్షన్ ఎఫ్ ఆఫ్ ఎక్స్ ని ఈక్వేషన్ నెంబర్ 1 అనుకోండి ఎఫ్ డాష్ ఆఫ్ ఎక్స్ ని 2 అనుకుంటే ఎఫ్ డాష్ ఆఫ్ సి అంటే ఏంటి ఈ ఎఫ్ డాష్ ఆఫ్ ఎక్స్ లో ఎక్స్ ఉన్న చోటల్లో సి రీప్లేస్ చేయండి సో 1/1 + c² మీ దగ్గర ఎఫ్ డాష్ ఆఫ్ ఎక్స్ ఉన్నది నాకు ఎఫ్ డాష్ ఆఫ్ సి కావాలి ఎక్స్ తీసేసి సి పెట్టుకోండి అంతే ఎఫ్ ఆఫ్ బి అంటే ఏంటి ఎఫ్ ఆఫ్ ఎక్స్ లో ఎక్స్ ఉన్న చోటల్లో బి పెట్టుకోవాలి సో ఇట్ వుడ్ బి టాన్ ఇన్వర్స్ ఆఫ్ బి మైనస్ టాన్ ఇన్వర్స్ ఆఫ్ ఏ ఎఫ్ ఆఫ్ ఏ అంటే ఎఫ్ ఆఫ్ ఎక్స్ లో ఎక్స్ ఉన్న చోటల్లో ఏ రీప్లేస్ చేసుకోండి బై బి మైనస్ ఏ సో వీఆర్ ఏబుల్ టు యూజ్ దిస్ ఈక్వేషన్ ఎట్ ఎనీవేర్ ఇన్ దిస్ సొల్యూషన్ దీన్ని ఎక్కడైనా వాడుకునే హక్కు మనకు ఉన్నది ఓకేనా టేక్ ఇట్ ఈక్వేషన్ నెంబర్ 3 ఓకేనండి సో ఇప్పుడు జాగ్రత్తగా చూడండి మనం అసలు ఇన్ఈక్వాలిటీ ప్రూవ్ చేయాలి ఒక ఎక్స్ప్రెషన్ లో లెస్ దాన్ రావాలి అసలు లెస్ దాన్ సింబల్స్ ఎలా తీసుకురావాలంటే అకార్డింగ్ టు ద లాగ్రాంజెస్ మీన్ వాల్యూ థియరం వి గాట్ ఏ సి వాల్యూ ఇన్ ద ఓపెన్ ఇంటర్వెల్ ఏ కామా బి దీన్ని వాడుకుంటాం సిన్స్ మనకు సి ఎక్కడ దొరికింది అసలు ఇంటర్వెల్లో దొరికింది అంటే ఇది నెంబర్ లైన్ అయితే
ఉసేపింది నంబర్ లైన్ అనుకోండి ఇక్కడ ఏ ఉంటుంది తర్వాత బి ఉంటుంది ఈ మధ్యలో ఎక్కడో సి ఉంటుంది ఎక్కడైనా ఉండొచ్చు సో మొత్తానికి దీన్ని ఎలా రాస్తాము ఏ కంటే సి పెద్దది సో ఏ ఇస్ లెస్ దన్ సి సి కంటే బి పెద్దది సో ఈ లాజిక్ తోటి మనం ఈక్వాలిటీని ప్రూవ్ చేస్తాం చూడండి ఇప్పుడు మనం మిడిల్ లో సి ఉన్న ప్లేస్ లో ఈ టర్మ్ వచ్చేటట్టు చేసుకోవాలి ఇక్కడ సి కి స్క్వేర్ ఉంది కాబట్టి ఎంటైర్ ఈక్వాలిటీని స్క్వేర్ చేసుకోవచ్చు ఓకేనా ఒక ఈక్వేషన్ ఉంటే స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ అని ఎలా రాస్తామో ఒక ఈక్వాలిటీ ఉంటే ఎంటైర్ ఈక్వాలిటీని స్క్వేర్ చేసుకోవచ్చు కాబట్టి a స్క్వేర్ ఇస్ లెస్ దన్ c స్క్వేర్ ఇస్ లెస్ దన్ b స్క్వేర్ మీకు తెలియట్లేదు అర్థం కావట్లేదు అనుకుంటే ఇక్కడ బ్రాకెట్ లో రాసుకోవచ్చు మీరు ఏమంటారు రాసుకోవాలి ఇక్కడ టేక్ స్క్వేరింగ్ ద ఎంటైర్ ఈక్వాలిటీ అని రాసుకోండి అట్లా రాస్తే కొంచెం అసలాగా అనిపించచ్చు డైరెక్ట్ గా గుర్తుపెట్టుకుంటే బెటర్ ఓకేనా సో ఇప్పుడు ఏం చేయాలి నాకు c స్క్వేర్ పక్కనే ఉంది 1 ఉంది కాబట్టి 1 ప్లస్ 1 యాడ్ చేసుకుంటాను ఎంటైర్ ఈక్వాలిటీకి 1 యాడ్ చేసుకుంటే నీకు మిడిల్ లో 1 ప్లస్ c స్క్వేర్ వచ్చేస్తుంది సో 1 ప్లస్ b స్క్వేర్ మీరు ఏదైనా చేసుకోవచ్చు ఒక ఈక్వేషన్ ఉంటే బోత్ సైడ్స్ ఏం చేస్తామో ఒక ఇనీక్వాలిటీ మొత్తానికి ఏదైనా చేసుకునే రైట్స్ మీకు ఉన్నాయి సో ఇప్పుడు నేను ఏం చేస్తాను నాకు 1 బై 1 ప్లస్ c స్క్వేర్ కావాలి అంటే వీటి యొక్క రెసిప్రోకల్స్ తీసుకోవాలి గుర్తుపెట్టుకోండి ఒక ఇనీక్వాలిటీ కనుక రెసిప్రోకల్స్ తీసుకుంటే లెస్ దాన్ కాస్త రివర్స్ లో గ్రేటర్ దాన్ అవుతుంది ఒక ఇనీక్వాలిటీకి రెసిప్రోకల్స్ తీసుకున్నా మైనస్ తో మల్టిప్లై చేసినా లెస్ దాన్ బికమ్స్ గ్రేటర్ దాన్ అంతేగాని మీరు స్క్వేరింగ్ చేసినప్పుడు ఇనీక్వాలిటీ సింబల్స్ లో మార్పు ఉండదు లెస్ దాన్ ఉంటే లెస్ దాన్ ఉంటుంది ఎడిషన్ చేసినా కూడా ఎంటైర్ ఇనీక్వాలిటీని ఎడిషన్ ప్లస్ వన్ ప్లస్ వన్ చేసినా కూడా లెస్ దాన్ లాగానే ఉంటాయి అందులో మార్పు లేదు ఓకేనా చూడండి ఇటువైపు రాస్తాను సో లాస్ట్ స్టెప్ ఇదండి దీనికి రెసిప్రోకల్స్ తీసుకోవాలి అప్పుడు మిడిల్ పార్ట్ లో 1 బై 1 ప్లస్ సి స్క్వేర్ వచ్చేస్తుంది చూడండి సో మీరు దీని కింద రాసుకోవచ్చు టేక్ ద రెసిప్రోకల్స్ సో యూ విల్ గెట్ 1 బై 1 ప్లస్ ఏ స్క్వేర్ ఇన్ దిస్ కేస్ లెస్ దాన్ బికమ్స్ గ్రేటర్ దాన్ 1 బై 1 ప్లస్ సి స్క్వేర్ ఇస్ గ్రేటర్ దాన్ 1 ప్లస్ బి స్క్వేర్ దట్ ఈస్ సో మనకి వాడు ప్రూవ్ చేయమన్నటువంటి స్టేట్మెంట్ లో లెస్ దాన్ సింబల్స్ మాత్రమే ఉన్నాయి అందుకని నేను ఇటు నుంచి రాసుకొస్తాను ప్లీజ్ రైట్ దిస్ ఎంటైర్ ఇన్ఈక్వాలిటీ ఫ్రమ్ దిస్ సైడ్ సో దిస్ ఇస్ ద ఫస్ట్ టర్మ్ సో యూ విల్ గెట్ 1 బై 1 ప్లస్ బి స్క్వేర్ దీనికంటే మిడిల్ టర్మ్ పెద్దది సో లెస్ దాన్ 1 బై 1 ప్లస్ సి స్క్వేర్ దీనికంటే ఇది పెద్దది సో 1 బై 1 ప్లస్ ఏ స్క్వేర్ ఓకే ఈ ఇనీక్వాలిటీ పార్టే చాలా ఇంపార్టెంట్ ఇక్కడ దాకా ఎఫ్ డాష్ ఆఫ్ సి ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ బై బి మైనస్ ఏ ఎవరైనా చేస్తారు ఫంక్షన్ లో వాల్యూస్ పెట్టడం ఇక్కడ వరకు మామూలే కదా ప్రతి ప్రాబ్లం ఇలాగే ఉంటుంది ఇక్కడ వరకు పెద్దగా వెరైటీ లేదు ఇక్కడ నుంచి జాగ్రత్తలు చేసుకోవాలి సో 1 బై 1 ప్లస్ బి స్క్వేర్ ఈజ్ లెస్ దాన్ ఈ 1 బై 1 ప్లస్ సి స్క్వేర్ ఈక్వేషన్ నెంబర్ 3 నుంచి ఏమని తీసేయచ్చు ఇది కనపడితే ఇది పెట్టుకోవచ్చు సో టాన్ ఇన్వర్స్ ఆఫ్ బి మైనస్ టాన్ ఇన్వర్స్ ఆఫ్ ఏ బై బి మైనస్ ఏ ఇస్ లెస్ దాన్ 1 బై 1 ప్లస్ ఏ స్క్వేర్ ఇప్పుడు ఏం చేస్తాను వాడు ఒకసారి వాడు ప్రూవ్ చేయమన్నటువంటి ఈక్వాలిటీ చూడండి మిడిల్ పార్ట్ లో కేవలం టాన్స్ ఆఫ్ బి మైనస్ టాన్స్ ఆఫ్ ఏ మాత్రమే ఉన్నాయి అందుకని దీన్ని ఏం చేస్తానంటే ఇక్కడ డినామినేటర్ లో బి మైనస్ ఏ ఉంది కాబట్టి ఎంటైర్ ఇన్ఈక్వాలిటీని బి మైనస్ ఏ తో మల్టిప్లై చేస్తాను సో బి మైనస్ ఏ ఇంటు 1 బి మైనస్ ఏ బై 1 ప్లస్ బి స్క్వేర్ ఇస్ లెస్ దాన్ ఇప్పుడు బి మైనస్ ఏ తో ఇక్కడ మల్టిప్లై చేయాలి ఇక్కడ మల్టిప్లై చేయాలి ఇక్కడ మల్టిప్లై చేయాలి ఇక్కడ ఆల్రెడీ డినామినేటర్ లో బి మైనస్ ఏ ఉంది కాబట్టి నువ్వు మల్టిప్లై చేసిన బి మైనస్ ఏ క్యాన్సిల్ అయిపోతుంది సో టాన్స్ ఆఫ్ బి మైనస్ టాన్ ఇన్వర్స్ ఆఫ్ ఏ ఇస్ లెస్ దాన్ బి మైనస్ ఏ బై 1 ప్లస్ ఏ స్క్వేర్ ఓకేనండి జాగ్రత్తగా అబ్జర్వ్ చేయండి వాడు ప్రూవ్ చేయమన్నటువంటి ఇన్ఈక్వాలిటీ వచ్చేసింది ఎగ్జాక్ట్ గా వచ్చింది చూసారా ఈ విధంగా చాలా సింపుల్ గా లాగ్రాంజెస్ మీన్ వాల్యూ థియరం అప్లై చేస్తే వాడు ప్రూవ్ చేయమన్నటువంటి ఇన్ఈక్వాలిటీ మనం ప్రూవ్ చేయొచ్చు కాకపోతే ఇందులో ఇంపార్టెంట్ థింగ్ ఏంటంటే అసలు ఎఫ్ ఆఫ్ ఎక్స్ గా నువ్వేం తీసుకున్నావు ఫంక్షన్ ఏం తీసుకున్నావు అనేది చాలా ఇంపార్టెంట్ ఇంటర్వెల్ అనేది ఏం తీసుకున్నావు అనేది ఇంపార్టెంట్
వాడు ఏ ఇనీక్వాలిటీ అయితే ప్రూవ్ చేయమన్నాడో అందులో మిడిల్ పార్ట్ చూడండి, దాని ద్వారా ఫంక్షన్ ఆఫ్ ఎక్స్ ని సెలెక్ట్ చేసుకుంటాం. అర్థమవుతుందా? ఫర్ ఎగ్జాంపుల్ ఇది సైన్ ఇన్వర్స్ లో ఉందనుకోండి, మనం ఎఫ్ ఆఫ్ ఎక్స్ ని సైన్ ఇన్వర్స్ ఎక్స్ గా తీసుకుంటాం అన్నమాట. వాడు కాస్ ఇన్వర్స్ లో ఇచ్చాడు అనుకోండి, ఎఫ్ ఆఫ్ ఎక్స్ ని కాస్ ఇన్వర్స్ ఎక్స్ గా తీసుకుంటాం. ఇంటర్వెల్ వాడు ఏ బిల్లో ఇస్తే ఏ బిల్లో తీసుకుంటాం. ఒక్కోసారి ఏ బికు బదులుగా యువి అని పెడుతున్నాడు, అప్పుడు ఇంటర్వెల్ మీరు స్టార్టింగ్ లోనే యూ కామ క్లోజ్ ఇంటర్వెల్ యూ కామ వి అని తీసుకుంటే మీకు ఆన్సర్ యూవిలో వచ్చేస్తుంది. అంతే సింపుల్, వాడు ఏ లెటర్స్ ఇస్తే ఆ లెటర్స్ ని ఇంటర్వెల్ గా తీసుకోండి. సో ఇప్పుడు చూడండి, హెన్స్ ఇన్ఈక్వాలిటీ ప్రూవ్డ్ అని రాసేయండి. హెన్స్ ద ఇన్ఈక్వాలిటీ ప్రూవ్డ్. సో ఇప్పుడు డిడక్షన్స్ ప్రూవ్ చేయాలి. సో డిడక్షన్స్ అండ్ సైడెటీని పెట్టండి. సో ఒక్కోసారి ఎగ్జామ్స్ లో ఈ రెండింటిలో ఏదో ఒక డిడక్షన్ ఇస్తున్నాడు, ఎక్కువగా ఇది ఇస్తాడు, మీ టైం బాగోకపోతే రెండు ఇస్తాడు. చాలా ఈజీగా చేయొచ్చే ఏం కాదు. ఇక్కడ జాగ్రత్తగా వాడు ప్రూవ్ చేయమన్నటువంటి ఇన్ఈక్వాలిటీని, ఫస్ట్ ఇన్ఈక్వాలిటీని మనం ప్రూవ్ చేసిన దాంతో కంపేర్ చేయండి. ఇక్కడే ఉంది కదా, సో టాన్వర్స్ ఆఫ్ 4/3 అని ఉంది, సెకండ్ టాన్వర్స్ లేదు, ఒక టాన్వర్స్ ఆఫ్ బి ప్లస్ లో మాత్రమే టాన్వర్స్ ఆఫ్ 4/3 ఉంది. కాబట్టి నేను ఇక్కడ బి తీసేసి 4/3 పెట్టుకుంటాను, బి వాల్యూ 4/3 పెట్టుకుంటాను. వాడే చెప్పాడు కదా ఏబీలో ఎన్ని రియల్ నెంబర్స్ అని. అట్లాగే ఏ ఈజ్ ఈక్వల్ టు ఏం తీసుకుంటున్నానంటే, నేను ఇక్కడ మీరు జాగ్రత్తగా అబ్జర్వ్ చేస్తే ఇటువైపు 5/4 ఉంది, ఇటువైపు 5/4 ఉంది, ఇక్కడ అసలు ట్యాన్ వస్తామో లేదు, అందుకని నేను ఏ ఈజ్ ఈక్వల్ టు ట్యాన్ 5/4 పెట్టుకుంటాను. ఏ వాల్యూ ట్యాన్ 5/4 పెట్టుకుంటే ట్యాన్ 5/4 ఎంత, 1. బి ప్లస్ లో 4/3 ఏ ప్లస్ లో 1 పెట్టుకుంటాను. సో 1 కంటే 4/3 పెద్దదే కదా, కాబట్టి నువ్వు వాడుకోవచ్చు. అదే, సో ఈ ఈక్వాలిటీలో పెట్టేసుకుంటాను. దీనికి ఒక ఈక్వేషన్ నెంబర్ ఇస్తే ఇవ్వండి, ఇది ఈక్వేషన్ నెంబర్ 4 అవుతుంది. ఓకే, సో బి ప్లస్ లో 4/3 మైనస్ ఏ ప్లస్ ఎంత ఉంది, 1 ఉంది, బై 1 ప్లస్ 4/3 హోల్ స్క్వేర్ 16/9 ఇస్ లెస్ దాన్ టాన్ ఇన్వర్స్ ఆఫ్ బి ప్లస్ లో మనం 4/3 పెట్టాము, మైనస్ టాన్ ఇన్వర్స్ ఆఫ్ ఏ ప్లస్ లో 1 పెట్టాం అన్నమాట. సో మీరు పోనీ ఇక్కడ టాన్ ఏ ప్లస్ లో టాన్ పెట్టుకున్నా సరే టాన్ ఇన్వర్స్ ఆఫ్ టాన్ 5/4 అంటే 5/4 అయిపోతుంది, ఇస్ లెస్ దాన్ బి మైనస్ ఏ, బి అంటే 4/3, ఏ ప్లస్ లో 1 ఉంది, కింద 1 ప్లస్ ఏ స్క్వేర్, ఏ అంటే ఇక్కడ మనం 1 పెట్టాం. ఓకేనా, ఇప్పుడు దీన్ని సింప్లిఫికేషన్ చేస్తే వాడు ఇచ్చినటువంటి ప్రాబ్లం వచ్చేస్తుంది. జాగ్రత్తగా చూడండి, ఇక్కడ మీరు జాగ్రత్తగా అబ్జర్వ్ చేస్తే ఇక్కడ -5/4 ఉంది కదా, నేను +5/4 చేసేస్తాను, యాడ్ విత్ 5/4 త్రూ అవుట్ ద ఇన్ఈక్వాలిటీ. సో హియర్ యూ విల్ గెట్ 5/4 ప్లస్, ఇక్కడ నువ్వు జాగ్రత్తగా అబ్జర్వ్ చేస్తే 4/3 -1, 3 ఎల్సీఎం అవుతుంది, 4 మైనస్ 3 అంటే 1/3 బై, ఇక్కడ 9 ఎల్సీఎం చేస్తే 9 + 16 25/9 వస్తుంది. ప్యూర్లీ న్యూమరికల్ క్యాలిక్యులేషన్, అంతకంటే ఏం లేదు. ఇక్కడ నువ్వు 5/4తో ఎడిషన్ చేసావు కదా, 5/4 - 5/4 రెండు క్యాన్సిల్ అయిపోయి కేవలం టాన్ ఇన్వర్స్ ఆఫ్ 4/3 మాత్రమే వస్తుంది, ఇస్ లెస్ దాన్ ఇక్కడ 4 - 3 ఎల్సీఎం చేస్తే 3 ఎల్సీఎం కదా, 3 1 3 4 - 3 1/3 బై 1 + 1² - 2 వస్తుంది. మనం 5/4 యాడ్ చేసాం కదా, +5/4 పెట్టుకోండి, లేదంటే 5/4 ఇటువైపు అయినా రాసుకోవచ్చు. వాడు స్టేట్మెంట్లు ఇటువైపు రాశాడు, నెక్స్ట్ స్టెప్లో మారుతాం చూడండి. సో కంటిన్యూస్ స్టెప్ చూడండి, 5/4 ఫస్ట్ టర్మ్ 5/4 ఉంది, ప్లస్ ఇక్కడ 3, ఇందులో 3 టైమ్స్ క్యాన్సిల్ అవుతుంది, ఈ 3 న్యూమరేటర్కి వచ్చేసింది, కాబట్టి 3/25 ఇస్ లెస్ దాన్ టాన్ ఇన్వర్స్ ఆఫ్ 4/3 టాన్ ఇన్వర్స్ ఆఫ్ 4/3. సో 5/4 ముందు రాయండి, వాడు అలాగే ఇచ్చాడు. సో ఇది లెస్ దాన్ అండి, లెస్ దాన్ 5/4 ప్లస్ 1/3/2, ఈ 3 2s మల్టిప్లై అవుతాయి అన్నమాట, సో 1/6. ఈ విధంగా డిడక్షన్ ప్రూవ్ చేస్తాం.
ఇంకొక డిడక్షన్ కూడా ఉంది అది కూడా చేసేద్దాము జాగ్రత్తగా చూడండి సో ఈ డిడక్షన్ ప్రూవ్ చేయాలంటే డిడక్షన్ లో ఉన్నటువంటి మిడిల్ టర్మ్ ని మనం ప్రూవ్ చేసినటువంటి ఇన్ఈక్వాలిటీ మిడిల్ టర్మ్ తో కంపేర్ చేయండి బి వాల్యూ వచ్చేస్తుంది బి వాల్యూ 4/3 ఉంది కాబట్టి b = 4/3 తీసుకున్నాను ఇటువైపు పై లో ఒక యాంగిల్ ఉంటుంది దాన్ని టాన్ అప్లై చేయండి అదే ఏ వాల్యూ అవుతుంది ఓకేనా సో ఇక్కడ కూడా సెకండ్ డిడక్షన్ చూడండి నాను డిడక్షన్ ఇక డిడక్షన్ కావాలంటే ఇక్కడ మిడిల్ టర్మ్ తో కంపేర్ చేయండి టాన్స్ ఆఫ్ b ప్లస్ లో టాన్స్ ఆఫ్ 2 ఉంది అంటే మీరు ఇక్కడ b ప్లస్ లో 2 తీసుకోవాలి b ప్లస్ లో 2 తీసుకోవాలి మరి a ప్లస్ లో ఏం తీసుకోవాలి ఇక్కడ 5π + 4/20 ఇది విడగొట్టండి ఒకసారి 5π/20 అంటే 520 లో 4 టైమ్స్ క్యాన్సిల్ అవుతుంది అంటే ఇక్కడ కూడా యాంగిల్ π/4 ఏ ఇచ్చాడు కాబట్టి మీరు a ప్లస్ లో ఇందాకట్లానే tan π/4 తీసుకోండి tan π/4 వాల్యూ 1 వస్తుంది b = 2 తీసుకోండి a = 1 తీసుకోండి మీకు కావాల్సినటువంటి ఈక్వాలిటీ వచ్చేస్తుంది ఇవన్నీ దేంట్లో పెట్టాలి ఈక్వేషన్ నంబర్ 4 లో ఈ ఈక్వాలిటీ 4 లో పెట్టాలి సో 2 - 1 / b - a కదా ప్లస్ 2 - 1 హోల్ / 1 + 2 స్క్వేర్ 2 స్క్వేర్ ఇంటూ 4 ఇస్ లెస్ దన్ tan ఇన్వర్స్ ఆఫ్ 2 b ప్లస్ లో 2 పెట్టాం a ప్లస్ ఎంత పెట్టాం tan π/4 పెట్టాం tan ఇన్వర్స్ ఆఫ్ tan π/4 అంటే 1 అయిపోతుంది π/4 అవుతుంది సారీ tan ఇన్వర్స్ ఆఫ్ tan π/4 అయిపోతుంది ఇస్ లెస్ దన్ ఇటు వైపు b - a 2 - 1 / 1 + 1 స్క్వేర్ సో π/4 తో ఎడిషన్ చేస్తే π/4 + 2 - 1 అంటే 1/5 అవుతుందండి ఇస్ లెస్ దన్ tan ఇన్వర్స్ ఆఫ్ 2 π/4 క్యాన్సిల్ అయిపోతే లెస్ దన్ మనం π/4 ఎడిషన్ చేసాము ప్లస్ 2 మైనస్ 1 అంటే 1/2 వస్తుంది సో ఎల్సిఎం చేసేయండి వాడు ఇక్కడ ఎల్సిఎం చేసి ఇచ్చాడు మీకు 4 5 ఆర్ 20 ఇస్ ద ఎల్సిఎం సో 5π + 4 క్రాస్ ప్రోడక్ట్ లాగా చేస్తే మీకు న్యూమరేటర్ వచ్చేస్తుంది ఇస్ లెస్ దన్ tan ఇన్వర్స్ ఆఫ్ 2 ప్లస్ ఇస్ లెస్ దన్ 4 2 ఆర్ 8 సో 1 టైం ఏ కాబట్టి 1 × π π 2 టైం 4 టైమ్స్ 2 8 లో 4 టైమ్స్ క్యాన్సిల్ అవుతుంది కాబట్టి 1 మినిట్ π + 4 ఇక్కడ సారీ అండి ఇక్కడ ఎల్సిఎం 4 2 కి ఎల్సిఎం 4 ఏ కదా 4 సరిపోతుంది 4 2 కి ఎల్సిఎం 4 ఈ 2 4 లో 2 టైమ్స్ క్యాన్సిల్ అవుతుంది కాబట్టి 2 వస్తుంది అంతే ఈ విధంగా ఇన్ఈక్వాలిటీ ప్రూవ్ చేస్తాం సో హెన్స్ ద డిడక్షన్స్ ఈ విధంగా లాగ్రాంజెస్ మీన్ వాల్యూ థియరం నుంచి ఇన్ఈక్వాలిటీస్ ప్రూవ్ చేస్తాము ఇప్పుడు నేను ఇంకొక ఇన్ఈక్వాలిటీ స్క్రీన్ మీ బోర్డు మీద రాస్తాను ఒకసారి ట్రై చేయండి ఓన్గా రాకపోతే ఒకసారి కామెంట్ చేయండి ఆ వీడియో కూడా చేసి పెడతాను లేకపోతే మీరు నాకు పర్సనల్గా వాట్సాప్ చేస్తే ఆ ప్రాబ్లమ్ మీకు సాల్వ్ చేసి పంపిస్తాను పీడిఎఫ్ లాగా పంపిస్తాను ఒకసారి చూడండి సో ఇక్కడ 2 ప్రాబ్లమ్స్ రాశానండి బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేస్తాను ఓన్గా ట్రై చేయండి ఈ ప్రాబ్లమ్స్ మీకు వస్తే మీకు నాలెడ్జ్ వచ్చినట్టే సో ఇక్కడ చూడండి ఇక్కడ ఇన్ఈక్వాలిటీని డైరెక్ట్గా నెంబర్స్ని ఇచ్చేసాడు మిడిల్ టర్మ్ సైనోస్ ఆఫ్ 3/5 అని ఉంది నేను హింట్స్ ఇస్తాను హింట్స్ ప్రకారం మీరు ఓన్గా ట్రై చేయండి ఇందాక ప్రాబ్లం వస్తే ఇది మీకు వచ్చేస్తుంది సో హింట్ ఏంటంటే ఇక్కడ ఫస్ట్ మీరు ఫంక్షన్ని సైనోస్ ఎక్స్గా తీసుకోండి మిడిల్లో సైనోస్ ఏ కదా ఉన్నది అందుకని సైనోస్ ఎక్స్గా తీసుకోండి ఇంటర్వెల్ ఏం తీసుకుంటారు రెండు రకాలుగా చేయొచ్చు మొదటిది ఏంటంటే ముందు ఇంటర్వెల్ ఏ కామా బి తీసుకొని చేయండి మీకు ఇన్ఈక్వాలిటీ ఇందాకట్లాగా టాన్స్ ఆఫ్ బి - టాన్స్ ఆఫ్ ఏ ప్రాబ్లం లాగా ఇక్కడ కూడా సైనస్ ఆఫ్ బి - సైనస్ ఆఫ్ ఏ మిడిల్లో ఉంటుంది ఆ ఇన్ఈక్వాలిటీ ఏబిలో వచ్చిన తర్వాత ఏ ప్లేస్లో ఏం పెడతారు ముందు బి ప్లేస్ చూడండి మిడిల్లో 3/5 ఉంది కాబట్టి బి ప్లేస్లో 3/5 పెట్టండి ఏ ప్లేస్లో ఇక్కడ యాంగిల్ 5/6 ఉంది కాబట్టి సైన్ 5/6 అంటే ఎంతండి సైన్ 30 డిగ్రీస్ 1/2 పెట్టండి ఏ ప్లేస్లో 1/2 పెట్టాలా బి ప్లేస్లో 3/5 పెడితే మీకు ఆటోమేటిక్గా ఇన్ఈక్వాలిటీ వస్తుంది రెండోది ఏంటంటే వాటి ఏబిల్లో అడగలేదు కాబట్టి మీరు f(x) = sin(x) తీసుకొని డైరెక్ట్గా ఇంటర్వెల్ని 1/2, 3/5 తీసుకున్నా డైరెక్ట్గా ఆన్సర్ వస్తుంది ఇట్లా రెండు రకాలుగా చేయొచ్చు నా సజెషన్ అయితే ముందు ఏబిలో చేయండి ఏబిలో చేసిన తర్వాత ఏ ప్లస్లో బి ప్లస్లో వాల్యూస్ రీప్లేస్ చేయండి సో కమింగ్ టు దిస్ ప్రాబ్లమ్ ఫర్ x > 0 ఇది చాలా ఇంపార్టెంట్ ప్రాబ్లం అండి
ట్రై చేయండి, రాకపోతే ఎప్పుడైనా నేనే చెప్తాను ఈ ప్రాబ్లము. సో ఇక్కడ మిడిల్లో ఈ పవర్ ఎక్స్ ఉంటుంది, ఆల్రెడీ ఈ పవర్ ఎక్స్ ఉంది కాబట్టి మీరు ఎఫ్ ఆఫ్ ఎక్స్ ఏం తీసుకోవాలి, ఈ పవర్ ఎక్స్ తీసుకోవాలి. ఈ పవర్ ఎక్స్ ఎప్పుడైనా కంటిన్యూస్ అవుతుంది, ఎఫ్ డాష్ ఆఫ్ ఎక్స్ కూడా ఈ పవర్ ఎక్స్ అవుతుంది కాబట్టి డెరివేబుల్ అవుతుంది. కంప్లీట్గా మనం లాగ్రాంజియన్ మీన్ వాల్యూ థియరం అప్లై చేసేసుకోవచ్చు. ఎఫ్ డాష్ ఆఫ్ సి ఈజ్ ఈక్వల్ టు ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ బై బి మైనస్ ఏ తీసుకొని చేయండి, ఆటోమేటిక్గా వచ్చేస్తుంది. ఇంటర్వెల్ ఏం తీసుకుంటారంటే వర్క్ లో ఇచ్చాడు ఎక్స్ గ్రేటర్ దాన్ జీరో అని, ఇంటర్వెల్ ఇన్ఈక్వాలిటీ మొత్తం కూడా ఎక్స్లో ఉంది కాబట్టి క్లోజ్ ఇంటర్వెల్ జీరో కామా ఎక్స్ తీసుకొని చేసుకోవచ్చు చక్కగా. ఈ విధంగా మనం ఇన్ఈక్వాలిటీ ప్రూవ్ చేస్తామంటే దీనికి డిడక్షన్ ఏమీ లేదు. ఒకసారి ట్రై చేయండి, రాకపోతే నాకు వాట్సాప్ మెసేజ్ కానీ యూట్యూబ్లో కామెంట్ కానీ చేయండి. ఓకేనా? వచ్చినా కూడా చేయండి, రాకపోయినా కూడా చేయండి. థ్యాంక్ యూ వెరీ మచ్. సీ యూ టు నెక్స్ట్ క్లాస్.